ఓలెక్కో ఏంది చేనులో ఏం పని లేదా? ఎప్పుడు చేను ముచ్చట్లేగా చెప్తావు. ఈరోజు ఏందో వంటింట్లో కూర్చొని వంట ప్రోగ్రామ్ చేస్తున్నావు అనుకుంటున్నారా? హాయ్ హలో ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈ రోజుటి ముచ్చట ఏంది అంటే ఇదేమో శివరాత్రి మరుసటి రోజు వీడియో. నిన్నైతే మనము పాలు బట్టలు అయితే చేసుకున్నాము. పండుగకి వంటకం వచ్చేసి ఇంకా అది మిగిలిపోయింది. నిన్న పండుగ గుళ్ళకి గోపురాలకి తిరగడానికే సరిపోయింది, వంట చేయడానికి కూడా వీలు కాలేదు. ఇంక ఇవేమో నిన్న చేసిన పాలు బట్టలు. ఇంకా నేను ఇలా రుద్దిస్తుంటే అమ్మ అయితే కాలుస్తుంది. ఒక పక్క అయితే పూరి చేసి ఇంకొక పక్క అయితే చపాతీ కాలుస్తుంది. పూరి ఎవరికి, చపాతీ ఎవరికి అనుకుంటున్నారా? పూరి ఏమో నాకు, అమ్మకి, నాన్నకి. చపాతీ ఏమో మా వారికి అన్నమాట. అది కూడా కట్టెల పొయ్యి మీద అయితే వండుతున్నాం. వీడియో నచ్చితే ఒక చిన్న లైక్ చేయండి.